చీకట్లో చీకులు నాతో పెట్టుకుంటే మీ నోట్లో మేకులు. ఒకానొక రాత్రి ఆకాశంలో మెరుస్తూ కనిపించింది ఒక అందమైన చుక్క. మన పాడేరులో కబాబ్ స్టాల్ పెట్టుకుంది ఒకే ఒక అక్క. నేను మాట్లాడే మాటలన్నీ తిక్క తిక్క, ముక్క లేకపోతే ముద్ద కూడా దిగదు పక్క. అయితే ఆ రోజు పాడేరింట్లో ఉన్నప్పుడు నేను నా చిన్ని కలిసి, అంటే మా ముద్దుల గోడలు కలిసి పానీపూరి తినడానికి బజార్కి అయితే వెళ్ళిపోయాం. బజార్కి వెళ్ళినప్పుడు పానీపూరి కాకుండా పక్కనే కనిపిస్తున్న కబాబ్ స్టాల్కి వెళ్ళామన్నమాట. మోడ్రన్ షాప్ పక్కన ఉంటుంది. అయితే అక్క పెట్టుకొని ఉంది. అక్కడ పోయినాక ఏంటంటే అక్క దగ్గర ఫోన్పే లేదు. మాకు తెలియగా ఆడ తినేసిన తర్వాత ఏమైందంటే చూస్తే అక్క దగ్గర జియో భారత్ ఫోన్ ఉంది. తిన్న తర్వాత ఏం చేయాలో తెలియగా ఇంకా పానీపూరి షాప్కి వెళ్ళేసి 20 రూపీస్ పానీపూరి తిని 50 రూపీస్ 20 రూపీస్ లోపల పెట్టేసి తింగరోళ్ళలాగా ఇచ్చేసి వచ్చాం. మళ్ళీ వెనక్కి వెళ్ళలేక ఏం చేయాలో తెలియక అక్క దగ్గరికి వచ్చి ఫోన్పే ఉందని చెప్పేసి కబాబ్స్ తినేసాం చూసుకోకుండా. అయితే ఏం చేయాలో తెలియక అక్క వాళ్ళ తాలూకాలకి ఫోన్ చేసేసి ఫోన్పే చేసేసి అక్కడి నుంచి అయితే పోయినాం. ఆ రోజు గుర్తొచ్చి ఈరోజు మళ్ళీ కబాబ్స్ కలుసుకుందామని చెప్పేసి కబాబ్స్ కాస్త బొగ్గులుగా నేను, మా తాత, మా పెద్దనాన్న, మా బబ్బుగాడు, మా చెల్లి కలిసేసి ఎండిపోయిన ఎదురు పిల్లలతో బొగ్గిలేని బొగ్గులతో ఉఫ్ఫు ఉఫ్ఫు అనుకుంటూ కబాబ్స్ కాలుస్తున్నా. ఇలా తీసి ఇవ్వే తింది బా తిని చెప్పుకోసి తిను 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 ఆను తినరా సోది తిను ఆను. అది కారంగా ఉందేమో. ఇలాను సూపర్ అను. ఆడు తింటే కదా తిను తినరా సోది కూడా తన్ని పడుతున్నాడు. సోది ముక్క కూడా అది ఓకే పర్లేదు. కుప్పుకుంటా కదా ఉప్పు